오케이. 3번 2월 7일 수요일 수업. 뭐가 잠깐이네. 오케이. 그래서 먼저 패턴 만들기입니다. 지난 숙제는 일부 문장. 일부 문장이 뭐 법을 어기는, 뭐 하는 짓은 법을 어기는 짓이야. 라는 문장부터 우리는 누가 뭐 했던 일을 계속한다. We carry on the work that. 뭐 이런 패턴들이었죠. 연습하기였고요. 녹음한 거 다들 보냈습니까? 오케이. 그래서 들어가겠습니다. 그래서 It is now. It is now against the law. Some to treat some people better than another people. 뭐 조금씩 틀렸네요. 그렇죠? That's it. It is now against the law. It It is is now now against against the the law law to treat some people to treat some people better than other people. Better than other people. Another는 아니고 another는 한 명을 얘기할 때 another고요. 다른 사람들이니까. 오케이, 뭐 참고로 잠깐 얘기하면 another는 합쳐진 말이죠. 뭐 another는 뭐하고 on과 on과는 under야, under. other가 합쳐진 거죠. 그 other는 다른 사람, 다른 것, 뭐 이런 뜻인데요. on은 몇개할때 쓰는 거예요? 하나란 뜻이죠. 그래서 다른 거한 개를 얘기할 때 another고요. 다른 것들, 여기에 people 한 명이에요, 여러 명이에요? 그렇죠. 그럼 여기 언어도가 아니고 other를 써야 되겠죠. 오케이. 그 다음에 중학생들도 맨날 헷갈리는 거 있어요. 이 then하고 이 then하고 이 then은 than의 then은 뭐뭐 보다 라는 뜻이고 이 then은 그렇죠. 다음에 그때란 뜻도 있고 그 다음에 그 다음에 라는 뜻도 있고 그 다음에 만약 그렇다면 이런 뜻들이 있습니다. 스펠링 선생님이 뭐 전에 한번 선택할 때이 then하고 이 then하고 선택해라라고 시험 내본 적이 있는 것 같네요. 오케이 그 다음에 초이 묻어내린다는 한적 있어요? 완전 불법. 그렇죠. 그런 짓은 불법이야라는 문장은 뭐죠? 그렇죠. 나같이 it is against the law. It It is is against against the the law law to jaywalk. to jaywalk. 라는 문장이었죠. It is against the law to jaywalk. 오케이. 그 다음 계속해서 쓰레기에, 아, 뭐, 쓰레기에 공원을 버리는 건 아니죠. 공원에다 쓰레기를 버리는 것은 불법이라는 거할 건데요. 오케이. 수진아, 버리다가 뭐였지? 버리다. 그렇죠. 버리다는 throw away죠. 그래서 우리가 필요한 거는 버리다예요, 버리는 것이에요. 그래서 버리는 것 to throw away. 그다음 계속해서 다빈아 쓰레기가 뭐였지? trash이죠. trashy. 그럼 쓰레기 버리는 것 to throw away trash. 그다음에 지훈아 그 공원에다가 그 공원에라는 말은 어떻게 하면 되지? 그렇죠. 어디 어디니까 in the 파크란 말씀 되겠죠. 그러면 공원에 쓰레기 버리는 거 to throw away trash in the park. 그래서 완성된 문장이 뭐죠? It 그렇죠. 그렇게 차분하게 하면 되겠죠. 다 같이 It is against the law. It is against the law law to throw away trash in the park. To throw away trash in the park. 이런 문장이었고요. 오케이. 그 다음에 오줌 싸다가 뭐였죠? Urinate. 그렇죠. You Re 네이트였고요. 우리가 필요한 건 오줌을 누다가 아니고 오줌 누는 것이니까 to urinate. 그 다음에 길 위에 On the street. on the street. 오케이. 그래서 이런 패턴이었죠. 오케이. 그래서 불법입니다. It is against the law. against the law 뭐가요? to urinate on on the the street. street라는 문장이었죠. It is against the law. It is against the law to urinate on the street. 오케이, 그 다음 계속해서 버스에서 이번에는 그들이 원하는 곳에 이거죠. 그들이 원하는 곳에 그들이 원한다가 뭐예요? 그들이 원한다. They want. 그렇죠. They want죠. 그들이 원한다. They want. 그들이 원하는 곳에 Where they want. 그렇죠. 이 부분이 중요하다라고 항상 한 거죠. 오케이, 그래서 본문에 있는 문장입니다. 답이네 해볼까? Where 그거는 그냥 이름 친구 어디 어디에서 오니까 버스에서는 뭐든가요?
buses. On the buses. 됐습니까? 네. Okay, 다 같이 people of every color can sit. People of every color can sit. 어디에? Where they want. 어디서? On the buses. 하면 되겠죠. People of every color. On buses. 라고 했는데 뭐 상관없고요. People of every color can sit where they want on buses. 오케이. 그래서 그렇죠. 됐습니까? 나가씨, 너는 올 수 있다? You can come. 어디에? Where I go. You can come where I go. 그렇죠. You can come where I go. 오케이, 그 다음 계속해서 Can I sing where she plays the piano? 그렇죠. 내가 노래 불러도 될까요? Can I sing? 어디서? Where she plays the piano. 라는 문장이었죠. Can I sing where she plays the piano? Can I sing where she plays the piano? 오케이, 목에까지 이생을 읽네, 얘가. 오케이, 피아노 연주하다가 play the piano죠. 피아노 연주하다 play the piano. 그럼 축구하다는 뭐지? Play the. 그땐 더를 넣으면 안 되죠. 됐습니까? 왜 다른한테 시키는지는 알죠? 됐습니까? 오케이, 다 같이 내가 노래 불러도 될까요? Can I sing? 어디서? Where she plays the piano. 라는 문장이었고요. 오케이, 뭐 Can I 해도 되고 May I 해도 되죠. 오케이, 그 학생들이 책을 읽는다가 뭐예요? 그 학생들이 책을 읽는다. The students read books. The students they니까 그냥 여기 S 쓸 필요 없고요. They read 무엇? Books죠. 학생들이 책을 읽습니다. The students read books. 그 학생들이 책을 읽는 곳에서 Where the students read books. 다 같이 May I play soccer? May I play soccer? Where the students read books? Where the students read books. 됐습니다. Okay. May I play soccer? Where the students read books? Read라고 하는데 read라고 해야 되고요. 오케이, 그 다음에 우리는 계속 한다 We carry on the work that Dr. King began 이라는 패턴이었죠. We carry on the work that Dr. King began. 오케이, 중요한 부분이 바로 이 부분이죠. 대시 어떤 시 시작합니다 라는 사인으로 쓰이는 거. Dr. King began은 Dr. King이 시작했었던데 대시 붙어서 Dr. King이 시작했었던 그 일, 우리말과 다르게 뒤에서 앞으로 꾸며주는 것 때문에 연습해봤습니다. 오케이, 그렇다면 그 대통령이 뭐예요? The President. 됐습니까? 오케이, President 스펠링 아니 조금 어려워하는 친구도 있고 다 뗀 친구도 있고 President 하면 이제 President죠. President 하면 되는 거예요. President. 됐습니까? 오케이, 그 다음에 말했었던 건 언제 얘기? 지금 얘기하는 거예요? 아니요. 아니죠. Say의 무슨 형? 과거. 형이 뭐예요? 네. 그렇죠. 그럼 그 대통령이 말했었다 라는 말이죠. 그 대통령이 말했었다. The president said. 그 대통령이 말했었던 that the president said. 맞습니까? 그래서 이 문장은 뭐였다? We carry on the work that the president said. 오케이, 대스를 아직도 안 쓰는 친구들이 있더라고요. 됐습니까? 아, 지금부터 어떤 시 시작하는구나 라는 사인으로 대시 사용된다라는 걸 익히기 위해서 만든 패턴이었습니다. We carry on the work that the president said. 오케이, 그 다음 패턴은 이런 거였죠. 오케이, 그래서 수진이 해보자. We carry on the work that our grandpa did. 그렇죠. did는 뭐의 무슨 형? 과거요. 나같이 We carry on the work. We carry on the work. That our grandpa did. That our grandpa did. 됐습니까? We carry on the work that our grandpa did. We carry on the work that our grandpa did. 오케이, 그 다음 마지막 패턴이네요. 오케이, 그래서 네가 안 했었다죠. 네가 안 했었다. 네가 안 했었다가 뭐죠? You didn't do. 그렇죠. 네가 안 했었다. You didn't do. 그렇죠. You didn't do. 그러니까 그럼 네가 안 했었던 that you didn't do. 네가 안 했던 그 일 the work that you didn't do. 다 같이 we carry on the work. We carry on the work that you didn't do. That you didn't do.
있으니까 이런 패턴들 다 같이 연습해 봤었고요. 패턴 이제 바이바이. 끝내요? 예, 패턴. 시험도 안 쳐요? 예? 시험도 안 쳐요? 뭔 시험? 아, 시험? 네. 뭐 이제 다 했잖아. 그렇죠. 됐습니까? 오케이. 그래서 오늘 수업 결과 다들 잘 말했으니까 오늘 숙제가 그래서 없죠? 됐습니까? 바이바이. 그다음 계속해서 words in context는 아직 조금 남았습니다. 지난 숙제는 번역한 문장, 뭐 의미 제시 모드로 한글 보고 영어로 말할 수 있도록 익히고 이 말이죠. 그다음에 단어 제시 모드로 영어 문장 2회 녹음 전송하라고 했더니 지난번에는 열심히 한글을 녹음했어요. 선생님이 단어 제시 모드로 영어 문장 2번 녹음해서 우리가 녹음 숙제를 왜 합니까? 녹음 숙제 많이 말을 하라고. 그렇죠. 우리 여러분들 말을 배우는 제일 좋은 방법은 눈으로 열심히 보는 거죠. 그렇죠. 여러분들 저 한글 처음 배울 때 앉아서 책 보면서 한글 배웠죠. 아니요. 밥 그림 있는 거 보면서 밥에 대해서 막 저 위키 막 백과사전 막 찾아보고 밥에 대해서 막 읽어보고 이런 거 보면 밥이란 탄수화물이 풍부한 곡류. 한국 사람들은 밥을 먹고 미국 사람들은 밀가루로 만든 곡물을 섭취하는 빵으로 탄수화물을 섭취하라 이러면서 밥에 대해서 배워서 배가 고프면 그냥 뭐라 했어? 엄마 밥 이러면서 그랬죠. 그렇죠. 처음에 밥 이러다가 좀 이따가 엄마 밥 이러고 좀 이따가 엄마 밥 주세요 이러다가 좀 이따가 아 엄마 아까 전에 친구랑 같이 라면 먹었는데 조금밖에 안 먹어서 배가 고프니까 지금 밥 좀 줘. 이렇게 얘기하잖아. 점점 말하기 늘잖아요. 그렇죠. 그러니까 우리가 녹음 숙제를 하는 가장 큰 이유는 우리가 영어를 공부하는 시간 여러분들이 뭐 미국에 사는 것도 아니고 그렇죠? 만약에 미국에 산다 그러면은 뭐 이런 거 할 필요 없어요. 그렇죠? 여러분들 갑자기 어느 날 자고 일어났더니 미국이야. 그렇죠? 그럼 살아남으려고 어떻게든 막 계속해서 뭐 앱 막 보니까 뭐 가갖고 뭐 주세요 김미 초콜릿 뭐 이러면서 뭐 나도 똑같이 따라하는 거죠. 초콜릿 나 초콜릿 싫어하는데 딴 거로 그럼 김미 다음에 딴 거 붙이면 되는구나. 김미 햄버거 뭐 이러면서 뭐 그러니까 지나가는 사람이 아 햄버거 셀 수 있잖아 몇 개 달라고 김미 어 햄버거 이런 식으로 말을 자꾸 하니까 많이 듣는 거기 때문에 여러분 공부하는 걸 선생님이 이렇게 관찰해 보면 전부 다 박사학위 따려고 공부한 사람들 같아. 막 전부 눈으로 막 보고 있어. 막 눈으로 막 보고 시험 쓰기 시험 내일 치는데도 눈으로 막 자기가 그거를 프레지던트를 쓸 수 있는지 없는지 몰라. 그래서 시험지에 덜컥 프레지던트 써야 되니까 아 내가 이거 쓸 수 없었구나 깨달아 그때서야. 어? 그러지 마시고요. 시험 치기 전에 아, 이건 좀 어려울 것 같아 이런 것들 알겠습니까? 여러분들이 시험을 내는 선생님입니다. 여러분들 이제 저랑 공부 좀 해봤잖아요. 그렇죠? 네. 왠지 이거 빈칸으로 낼 것 같아 좀 감이 오지 않나요? 어? 아직 아닌가요? 아니요. 감이 왔습니까? 수업 시간에 전번에 뭐뭐 하는 것은 불공평하다 뭐 이런 거 했었잖아 우리가. 그래서 뭐뭐 하는 것은 불공평하다 할 때 뭐라 그래도 되고 it is not fair 해도 되고 뭐라 그래도 된다 그랬더라. it is unfair. 그러니까 요즘 다빈이는 탁 시험 보더니 아하 선생님이 어? 시험, 뭐 수업 시간에 막 얘기하더니 이따구로 시험 문제를 냈네. 이러면서 둘 다 딱 선택하죠. 근데 어떤 친구들은 그냥 외운 대로 It is not fair. 됐습니까? 거기에 선생님이 이렇게 갈로 안에서 고르는 거에는 들어갈 수 있는 건 다 골라 다 선택해야 되는 거예요. 알겠습니까? 그러면 선생님이 여러분들 수업 시간에 얼마나 눈치 있게 공부했는지 확인하는 거예요. 얼마나 능동적으로 공부를 하는지 확인하는 겁니다. 오케이. 그런 것들이고 오늘 수업은 또 뭐 의미 제시 모드로 뭐 말하도록 하고요. 그 다음에 번역 들어간 것들 뭐 번역하도록 할 겁니다. 오케이. 그래서 반갑죠. 오케이. 뺨을 때리지 마시고요. 오케이. 그래서 같은 학교 가보죠. The same school. 됐습니까? 그러면 요게 2죠. 2. To the same school 할 거고요. 그 다음에 어디 애네요. 그렇죠. 분리된 교실은 그냥 separate classrooms죠. separate classrooms. 근데 어디 애 해야 되니까 뭐더 separate classrooms죠. in separate classrooms 이러면 되겠죠. 더를 뭐 넣어도 되고 안 넣어도 되고 그때는. 오케이. 그래서 나의 친구와 나 안만 길어봤자 they
위죠. 그럼 we go야, we goes야. We go. 오케이. 그래서 이 문장이 뭐였더라? My friend and I go to the same school, but we are in separate classrooms. 오케이. 어, 있습니다가 뭐지? 어, 있습니다 안 가르친 것 같은데 있다란 얘기죠. 어디 어디에 있다 할 때 M R is. 그 중에 we are니까 we are. But we are in separate classrooms. 그러니까, okay, 다시 my friend and I go to the same class, same school. My friend and I go to the same school, but we are in separate classrooms. But we are in separate classrooms. Okay, 이것도 한번 시험 문제 낸 적 있죠. 그렇습니까? 우리가 있다 할 때 we are 하면 되겠어요. 그 다음 거는 이런 것도 했네요. 오케이. 그래서 여기서 많이 틀리는 것은 일단 memorial is a monument. 그래서 여기까지죠. memorial은 이 문장이 제일 하고 싶은 얘기는 memorial은 monument하고 같은 말이다. 이 말을 가르쳐 주고 싶었던 문장이에요. 그 다음에 이제 누구누구에 헌정되니 뭐였지가 뭐죠? 누구누구에게 헌정되다 할 때 전치사 못 써요? 앞제비씨 못 써요? To someone who has died or an event from long ago. 그렇죠. 다 같이 a memorial is a monument. A memorial is a monument. Monument는 monument인데 어떤? To someone who has died or an event from long ago. 그래서 기념관은 어떤 사람을 기리는 기념관도 있고 어떤 사건을 기리는 기념관도 있고 여러분 독립기념관 가봤죠? 그렇죠? 네. 아, 가본 사람도 있고 안 가본 사람도 있습니까? 예. 네. 하여튼 그럼 독립기념관은 뭐를 위한 마니먼트예요? 그렇죠. 이벤트를 위한 거죠. 이벤트. 뭐라는 이벤트? 독립이라는 이벤트를 기리기 위한 마니먼트고 메모리얼이죠. 그렇습니까? 그 외에도 뭐 엄마 가기 싫은데 엄마 아빠 손에 이끌려서 뭐 가본 적 있잖아요. 그래서 아나 이런데 재미없는데 이러면서 엄마 가기 싫은데 막 엄마 아빠가 아이 가갖고 한번 봐야 돼 막 이러면서 없나요 근데 없나요? 난 가기 싫어 이러면 안 갑니다. 아빠가 이유를 좀 하는 거야. 아 니네 아빠 그렇습니까? 네. 니네 아빠 누군지 몰라도 닮았으면 분명히 못생겼습니다. 분명히 못생겼죠. 오케이. 그 다음 계속해서 일단 이 문장은 명단으로 만들어 두다가 뭐죠? 명단으로 만들어 두다? 리스트죠. 오케이. 그러면 베트남 전쟁 기념관 안만 길어봤자? It이죠. 그거. 됐습니까? 그러면 it list야? it list야? it list. 됐습니까? 오케이. 그래서 the Vietnam War Memorial List. List what? The names of the U.S. soldiers, soldiers인데 어떤 who died in the war. 됐습니까? 오케이. 다 같이 the Vietnam War Memorial List. The Vietnam War Memorial List. List what? The names of the U.S. soldiers who died in the war. 됐습니까? 오케이. 그 다음에 게임의 규칙, 게임의 규칙 R로 시작하죠. The rules of a game. 됐습니까? 그래서 it is unfair, it is not fair 하면 되겠죠. 본문에서는 it is not fair 하고 있죠. 그래서 이 문장 뭐? It is not fair to break the rules of a game. 됐습니까? It is not fair to break the rules of a game. It is not fair to break the rules of a game. 그래서 rule하고 비슷한 말이 뭐다? 로가 있단 말이죠. 됐습니까? 조금 달라요. 그죠? 뭐, 규칙은 학교 규칙을 내가 어겼어. 예를 들어서 뭐 실내에선 실내화를 신어야 된다. 이런 규칙이 있잖아. 그쵸? 내가 그걸 어기고 막 신발 신고 막 뛰어다니면 갑자기 경찰에 출동해가지고 너는 체포됐다! 이러면서 막 잡아가지고. 그쵸? 그쵸? 경찰 출동해서 막 잡아가잖아. 그치? 너는 왜 룰을 어겼어? 막 이러면서. 그쵸? 경찰이 막 잡혀간 적 없어요? 선생님 많이 잡혀갔는데. 아니에요. 그래서 철저하게 갖춰가지고 엄마 이러면서 본 적 없나요? 그렇죠. 그러니까 선생님 뭐의 차이점? rule과 law의 차이점이에요. 알겠습니까? law는 어기면 잡혀가는 거죠. 경찰 아저씨 와가지고 잡혀가는 게 law고요. 그 다음에 규칙은 그 정도까지는 아닌 걸 보고 rule이라고 합니다. 오케이. 그래서 not fair 같은 말이 뭐다? unfair. happy 반대말이 뭐다? unhappy.
unhappy 같은 말은 뭐다? sad. 됐습니까? 그렇게 다른 거죠. 그 다음에 공정한이 뭐죠? fair. 솔직한이 뭐죠? honest죠. 그 다음에 돌려주다가 뭐죠? return. 그럼 그 돈을 돌려주다가 뭐죠? return the money. 그럼 그 돈을 돌려주는 것은 뭐죠? return the money. 것을 곳이다 만들어주는 게 뭐죠? 비동사죠. 됐습니다. 예, 그래서 해야 할 솔직한 일, 해야 할 공정하고 솔직한 일, 암만 길어봤자. It. 그러니까 it is. 됐습니까? 예, 그래서 R도 아니고 M도 아니고 is가 온 거예요. It is to return the money. 이 문장 초간단 버전 뭐? It is to return the money. 그럼 it을 좀 원래대로 해봅시다. The fair and honest thing to do is to return the money. 그렇죠. 다시 The fair and honest thing to do is to return the money. What is fair and honest thing to do? 이렇게 물었겠죠. 네. 여러분 다 이렇게 해본 적 있죠? 길 가다가 한 10억 정도 주워 봤잖아 다. 네? 그렇죠? 그래서 돌려준 적 없어요? 10억이면 뭐 이렇게 놀래고 그랬으니 농담하는 건데 진지하게 봐야 되고 됐습니까? 오케이 그랬으면 좋겠다. 그랬으면 좋겠다. 자 문제의 문장입니다. 문제의 문장. 오케이 어디서니까 앞제비스 써야 되겠고요. 그렇죠? 이거는 P로 시작하는 개죠. 그렇죠? 그 다음에 대접하다는 내가 가르쳐 준 적이 있어. 대접하다가 뭐였죠? T로 시작하는? Treat. 그럼 대접받다는 뭐죠? Be treated 하는 거죠. 대접받다. 그럼 대접받다를 대접받는 것? Being treated. 그 다음에 이거는 A로 시작하는 개죠? 네, 개요. 됐습니까? 그 A로 시작하는 붙임문장 알겠습니까? 그 다음에 공개적으로 말하다는 가르쳐줬죠. 공개적으로 말하다가 뭐 했어요? Speak out. 됐습니까? 이렇게 공개적으로 말하다를 공개적으로 말하는 이라는 어떤 시로 만들어 놨고요. 그러니까 이거 대시 떠오릅니까? 네. 대 써도 되고 뭐 써도 된다 그랬더라? Who 써도 된다 그랬죠. 됐습니까? 그 다음에 일꾼들이 뭐죠? 일꾼들? Workers. 그러면 해고하다는 뭐였죠? Fire. 그러면 fire the workers 가 되겠네요. Fire the workers. 그렇죠. 근데 또 이거 붙었네. To fire the workers. 그러니까 to fire the workers who speak out about being treated poorly in the workplace. 됐습니까? 오케이. 그래서 부정표현. It is unfair. 그러니까 뭐 하는 거? To fire the workers who speak out about being treated poorly in the workplace. 됐습니까? 이 문장 어려운 건 나도 인정해요. 됐습니까? 이 문장 여러분들 바로 할 수 있다 그러면 대단한 사람들입니다. 다 같이 It is unfair to fire workers. It is unfair to fire workers. Workers인데 어떤 Who speak out about being treated poorly in the workplace. 근데 여기 더가 들어가는 게 맞는데 됐네요. 오케이 이런 것도 해봤고요. 그 다음에 이게 뭐였더라? Long ago. 그 다음에 이건 두 단어였죠. 뭐도 있고 뭐도 있고 Unfair도 있고 Unjust. 그렇죠. Unjust도 있죠. Unfair, unjust. 그 다음에 아프리카계 미국인 무슨 색깔이에요? 흑인. 그렇죠. 까만색이죠. Black people이죠. Black people을 다른 말로 뭐라 그런다? African Americans. 하는 얘기네요. 그 다음에 이건 조금 뭐 어려운 단어긴 한데 R로 시작하는 그거죠? 네, require. 그렇죠. 지금도 요구합니까? 아니요. 그렇죠. require가 아니고 과거형인 뭐? required. 하면 되겠죠. 오케이. 그래서 이 문장은 A가 뭐뭐 할 것을 요구하다라는 구조입니다. 그래서 A가 뭐뭐 하는 것을 요구하다는 구조는 어떻게 쓴다? require A to do. A가 뭐뭐 하기를 원하다. want A to do. A 보고 뭐뭐 하라고 말하다. tell A to do. 됐습니까? 오케이, 나가시 Long ago. An unfair US law required African Americans to sit at the backs of the bus.
Unfair U.S. law required African Americans to sit at the back of a bus. 오케이, 그래서 문장이 되게 길어 보이는데요. 이 문장 간단하게 require A to do. A에게 뭐뭐 하라고 요구하다 했습니다. 오케이, 여기서부터 여기까지가 문장이 주어라고 이제 배웠죠, 국어 시간에. 네. 주어 배우, 이게 주어죠, 주어. 앞만 길어봤자 is죠. 근데 s 안 붙은 이유가 언제 얘기라서. 과거예요. 그래서 우리 과거 이야기일 때는 s를 안 붙는 겁니다. It required them. 앞만 길어봤자 이거는 them이죠. It required them to sit. 됐습니까? 그것은 그들에게 앉을 것을 요구했다. It required them to sit. 어디에? At the back of a bus. 이런 문장이었고요. 오케이, 여기서부터 번역하면 되겠네요. 오케이. 분위기가 엄숙해지는 건 왜 그렇죠? 아, 또 외국인 새끼 들어왔어. 외국인 새끼 또 들어왔어. 최대한 시간을 끌어보자. 우와. 네, 문장이 꽤 기네요 이번에. 맞지? Before you give a speech. Before you give a speech. Or talk. Or talk. It is a good idea. It is a good idea. To practice it many times. To practice it many times. So you can deliver it smoothly. So you can deliver it smoothly. 일단 단어부터 해볼까요? Give a speech 했죠? 뭐죠? 네, 연설하다. 연설하다. 그 다음에 practice. 연습. 연습하다. Many times. 많은 시간을 아니죠. 많은 시간은 much time이죠. 오랜 시간. 오랜 시간 long time이죠. 됐습니까? 이 time은 time이 하나 뜻이 있는 게 아니에요. 됐습니까? 네. time은 여러분들 제일 먼저 만나는 time의 뜻은 많은 시간. 근데 또 다른 뜻 뭐 번 횟수. 됐습니까? 그러면 시간이란 뜻일 땐 셀 수가 없어요. 네. 됐습니까? 자, 타임이 시간이란 뜻일 땐 셀 수 없습니다. 그래서 많은 시간 할 때 뭐라 그런다? Many much time 이라고 한단 말이죠. 많은 물이 뭐예요? Much water. 왜 many가 아니고 much water죠? water도 셀 수가 없어요. 그렇죠. 양을 얘기해야 되기 때문에. 어, 선생님 시간을 왜 못 세요? 1시간, 2시간, 3시간 세잖아요. 자, 그때 시간은 time이 아니고 뭐예요? hour. hour죠. 1시간 an hour. 2시간 2 hours. 자, 지금 이 얘기하는 거 있죠. 지금 선생님이 설명하는 걸 중학생 돼서도 모르는 애들이 있더라고요. many times를 뭐 긴 시간 이렇게 생각하는 친구도 있어요. many times는 절대로 긴 시간이 아니야. 긴 시간은 long time. 많은 시간 much time입니다. 자, 그렇다면 여기에 time은 셀 수 없는 뜻이 아니, 여기에 s가 붙었다는 얘기는 얘가 얘기하는 뭐 할 테다? 복수할 테다 형태죠 말이죠. 복수형이라죠. 단수 복수란 얘기인지 알아야 되겠습니다. 고등학년이니까. 네. 한 개일 때 단수, 여러 개일 때는 복수라 그래요. 그러면 얘가 복수형이란 말은 셀 수 있는 뜻이라야 되고, 셀 수 있는 뜻일 때 time의 뜻은 뭐? 번 횟수야. 그럼 many times는 뭘까요? 많은 번. 여러 번. 됐습니까? 여러 번, many times. 됐습니까? 그 다음에 deliver 했죠, deliver. deliver가 뭔 뜻이었더라? 배달하다. 배달하다. 라는 뜻만 있는 게 아니라, 그렇죠, 전달하다. 여기서는 전달하다라고 해석하는 게 좀 매끄럽겠죠. 그 다음에 smoothly가 뭐였더라? 부드럽게, 매끈하게. 됐습니까? 어찌시죠, 어찌시. 오케이. 그럼 before you give a speech or talk. 됐습니까? before you give a speech라고 그래야 되고, before you give a talk라고 해야 되는 말이죠. 오케이, 여기서 이 문장이 하고 싶은 얘기는 누구하고 누구하고 같은 뜻이다. Give a speech랑 talk이랑 같은 뜻이다. 오케이, give a speech랑 또는 give a talk랑 같은 뜻이라 이 말이죠. Give a speech, give a talk. 됐습니까? 오케이, 그래서 before you give a speech가 뭐겠어요? 네가 연설을 하기 전에. 그렇죠. 네가 연설하기 전에, speech 하기 전에 또는 talk 하기 전에. Before you give a speech, before you give a talk, it is a good idea. 뭐다? 그것은 좋은 무슨, 아이디어다. 그것이 좋은 생각이래요. 뭐 하는 것? Practice 하는 것. 됐습니까? 무엇을 practice 한대요? 그것을. 뭐? 그렇죠. 연설을. 그렇죠. 연설을. 어떻게? 여러 번. 그렇죠. 여러 번 연습하는 건 좋은 생각이야. 됐습니까? It is a good idea to practice it many times. 됐습니까?
연설을 여러 번 연습하는 것은 좋은 생각이야. It is a good idea to practice it many times. 왜요? So you can deliver it smoothly 하기 위하여. 그러니까 오케이. 그래서 그것을 many times practice 하는 것은 good idea다. 왜요? So you can deliver it smoothly 하기 위하여. 이런 뜻이죠. Before you give a speech, it is a good idea to practice it many times. 왜요? So you can deliver it smoothly. Before you give a speech, it is a good idea to practice it many times so you can deliver it smoothly. Before you give a speech, it is a good idea to practice it many times. Will? So you can deliver it smoothly. 그렇다고 그렇게 꼬라볼 필요까지는 없잖아요. 맞습니까? 오케이. 됐나요? Before you give a speech, before you give a talk, it is a good idea to practice it many times. It is a good idea to practice it. It is a good idea to practice it. 어떻게? Many times. 왜요? So you can deliver it smoothly. 됐나요? Okay, 다 같이. Before you give a speech. Before you give a speech. Before you give a talk. Before you give a talk. It is a good idea to practice it many times. It is a good idea to practice it many times. Well, so you can deliver it smoothly. 라는 문장이었고요. 다음 문장 가보겠습니다. 다 같이 읽어볼까요? After the new governor finished her acceptance speech, the audience cheered. 됐습니다. 오케이. 단어부터 확인하겠습니다. 거버너가 뭐였더라? 총독. 총독이 뭔데? 지치고 어? 모든 걸 관리하는 그렇죠. 대빵이죠. 대빵 쉽게 알겠습니까? 최고 대빵 거버너 알겠습니까? 우리나라의 거버너는 누구예요? 문재인. 프레지던트 문재인이죠. 알겠습니까? 오케이. 더 유나이티드 스테이츠의 거버너는 누구예요? 트럼프죠. 그 전에 누구였더라? 오바마였죠. 그런 사람을 보고 뭐라 그런다? 거버너. 거버너 알겠습니까? 오케이. 그 다음에 acceptance speech가 뭐죠? acceptance speech 수락연설. 수락연설이 뭔데? 몰라요. 뭔지 잘 몰라요? 인연설. 오케이. 대통령 선거가 끝나면 당선자가 확정되죠? 네. 그렇죠. 그럼 당선자가 나와서 뭐, 나 안 할 거예요 이러면 acceptance speech를 하는 게 아니죠? 네. 그게 아니고 앞으로 제가 열심히 하겠습니다 라고 말하는 게 acceptance speech란 말이에요. 무슨 말인지 알겠습니다. 네. acceptance speech가 네. 앞으로 제가 이 president라는 자리를 맡아서 열심히 해보겠습니다 라고 말하는 그 연설을 보고 뭐라 그런다? acceptance speech 됐습니다. 그 다음에 audience가 뭐였더라? audience 청중, 군중, 말을 듣는 사람 audience죠. cheer가 뭐 하다였더라? 환호하다의 무슨형? 과거형. 그렇죠. 여기에 finish의 과거형 보이죠? 네. 그러니까, okay. 그래서 after the new governor finished what? Her acceptance speech. 여기에 her가 사용된 걸로 봐서 이 governor의 성별은 male이야, female이야? Maybe. female이죠, 그렇죠? 네. Maybe. woman이죠, woman. 됐습니까? Okay. 대빵이 누구다? governor. 여자란 말이죠. 네. 됐습니다. 오케이. 그래서 새로운 뭐 정부 책임자가 끝낸 후에 무엇을 그녀의 수락 연설을 끝낸 다음에 그 말을 듣고 있던 누가 어디언스가 뭐 했다? cheered 했다 말이죠. 됐습니까? 책임자가 그녀의 acceptance speech를 finished 한 다음에 the audience가
After the new governor finished her acceptance speech. After the new governor finished her acceptance speech. The audience cheered. The audience인가요? 그냥 audience라고 했나요? The audience 했네요. After the new governor finished her acceptance speech, the audience cheered. Okay, governor 이런 거 빈칸으로 나올까요? 안 나올까요? 나오죠. 안 나오는데요. 됐습니까? 고르라는 건 나올 수도 있겠죠. 아니면 일부 스펠링을 빼놓고 여기에 뭐가 들어갈까 이런 거. 됐습니까? 그다음 acceptance speech 나올까요? 안 나올까요? 안 나와요. 스피치는 나올 수도 있. 스피치는 나올 수도 있겠죠. 됐습니까? 오케이. 오케이. 그다음에 finished 낼까 안 낼까? 네요. 어떻게 알았지? 어디언스 낼까 안 낼까? 안 돼요. 좀 쉽게 해서 내겠죠. 안 돼요. Cheered 낼까 안 낼까? 네요. 내겠죠. 다 같이 After the new governor finished her acceptance speech. After the new governor finished her acceptance speech. The audience cheered. The audience cheered. 우후! 했단 말이죠. 자, 계속해서 이번에도 약간 형이상학적 개념이 들어있는 문장이네요. 오케이, 읽어볼까요? Equality means that all people have the same rights and the same opportunities to be successful. Equality가 뭐였죠? 평등. Equal, 평등한. Equality, 이름씨, 평등. 오케이, 그 다음에 the same rights이 뭐였죠? The same right? 같은 의견 같은 권리 의견 어디서 나온 opinion인데요 의견은 그 다음에 opportunity 뭐였죠? 기회 같은 말 chance 맞습니다. successful 성공한 그렇죠. 그러면 이거는 성공적이다 성공한다 됐습니까? 네. 오케이 그래서 누구는 뭐 한대요? 누가 뭐 한대요? Equality가 means 안 되죠. 그래서 무엇을 means 한다? That all people have the same rights and the same opportunities and opportunities인데 뭐 하기 위한? Successful 하기 위한. 됐습니다. What it means that all people have the same rights and the same opportunities to be successful. 그래서 뭔 소리 하는 건지 알겠습니까? 네. Okay. 평등은 의미한다. 평등의 정의를 내리고 있는 문장이죠. 오케이, 그래서 모든 사람들이 all people들이 have the same rights and same opportunities. 뭐 하기 위한? To be successful 하기 위한. 'Equality means that all people have the same rights and the same opportunities to be successful. Equality means that all people have the same rights and the same opportunities to be successful. Equality means that all people have the same rights and the same opportunities to be successful. Okay. 여기 있네요. 맞습니까? 오케이. 자, 이거 또 이렇게 써야 되나? 당연히 써야 됩니까? 네, 완전 오케이. 써야 돼. 그래서 평등을 의미한다. Equality means that all people have the same rights and the same opportunities. To be successful. 됐습니까? 오케이. 선생님이 중요하게 생각, 우리 자유, 아니, 민주주의의 뭐 원칙 중에 평등이라는 원칙이 있죠? 네. 민주주의에 여러 가지 원칙이 있습니다. 자유, 평등, 이런 것들. 됐습니까? 또 뭐가 있죠? 아니요. 학교에서 배웠나요? 아니요, 안 배웠어요. 네. 자유는 다른 사람의 자유를 침해하지 않고 내가 하고 싶은 일을 할 수 있는 게 자유죠? 배웠다. 그렇죠. 그 다음에 평등은 바로 이런 거죠.
누구에게나 공정한 권리와 똑같은 권리와 똑같은 의무와 똑같은 기회가 주어지는 거. 됐습니까? 네. 그래서 뭐 서울에 사는 학생들하고 여러분들하고 기회와 권리가 같아야 되겠죠? 그럼요, 교육의 기회도 그렇고요. 교육의 질도 그렇고요. 됐습니까? 네, 쓸데없는 얘기하다가 좀 쉬고 있네요. 다시 equality means. Equality means that all people have. That all people have the same rights and the same opportunities. The same rights and the same opportunities. 어떤 to be successful. 네, 이게 무슨? 대신. 네. 대하고 투하고 차이점은 대신 누가 뭐 한다. 모든 사람들이 갖고 있다. All people have. 네. 됐습니까? 모든 사람들이 갖고 있다. All people have. 모든 사람들이 갖고 있다라는 건 that all people have. 됐습니까? 네. 오늘 두 가지 대신을 만나봤습니다. 지금부터 어떤 시 시작한다의 that과 그다음에 무슨 만세 도리만세를 잡아가는데 오케이 여기까지 아우 몇 문장 못했네 또 다음 시간엔 더 많이 해야 되겠어 나이스 안녕히 가세요 땡이야 땡이야 빨리 튀어 아, 여경풀이 수업을 못했네